5번 문제부터 풀어볼까요? 세로로 이음절 문제 드립니다. 부사 문제입니다. 재채기 할 때 나는 소리를 뜻하는 고유어는 무엇일까요? 엔젤라 조셉조. 아추? 아추. 아추. 노래도 있는데 아추. 아추 아닙니다. 아, 그래요? 자, 베르나르도 레이첼조. 아치. 아치. 아치 아니에요. 두 조에게 기회가 있습니다. 자, 올리버 헨나조. 에치. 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 에치 정답입니다. 아, 조셉 씨. 좀 아쉬워요. 네. 아추. 아니, 왜 미국에서 영어로는 아추라고 하는데 그리고 어떤 제가 좋아하는 노래 있거든요. 예. 그래서 그 노래에서 아추라고 하는데 그래서 아추인 줄 알았죠. 아, 그렇죠. 네. 그 노래 어떤 노래인가요? 아추 그렇게 하는 줄. 그렇죠. 아.